Thir tu le ngai thatu zong zong te chi bai vek ule tun truma hian pulal nei kima rei tak lo zui to tu puvi elan a chan chin ngai nom tak a soi le anau rualan a u kima chan chin a soi te kan ngai thale thei dona alom om hle mai a to phleng lo ngai thaturin kan som cheuni ole puvi elale ruala kan kom na ngai nom tak chu thirin i han ngai thla ho teng Pukim hiya karo suol loge emo a karo suol lewa ni ti am tu chie kha Pukim a rongbo daan hi tun lua hiyan imo daan an soy te a O chum hai maan kikleem thua kan sa kong a O chum chum kupan rampi rila otora di ga sa wong pa ni liyan duk me non chua ka a tiyan pa ni la chung loge a ti mai fa la Amma ne na ka niyong shiit ma pan Kei ma lo khen re daan sa tu ting e zaur ma hiyan rin dan nei mi tam tak rin na konga ke kan pe kan tla na pol chuo te tu mai ka so ka ni ti o do phun kan na thleng lawa yo he so so in thi ma yang min ti ani ti ang kop chon ram ro ram cha la in ka la inu ni se lung tha lo wa nia a pha anunga battery da anga ya kelai ram pin lul la tang in khoya khan ne dam lo in panang inu in chan man lo moyang ni ti ani e go rong bol pom lo tu si ngami kan ve a kamu mang ga sila u mang kha ga lo na yam ma ko ve ga ma ya sa ne so paruk ani a ta chuan mang e mang kha anu ang atia em ba kha ka ngai tu azu lo chu sa ni som paruk ani a som pasari so ni la ya ni la ni ama som ni gan chen so mars la ta gen covid ve a kha kha lo ni thing em le ke ni chu ren bol chu aram ta la au pui lo wa zo ram ma ba khon lo khen tu ni em na sa zo zo chu bol chu aram ni lo e sa ke soi khai om lai kon na khen ni mo ni e am tho ma khan borai pu kan ti hi oma Niam dok mai nazar anwa hiya bo na ni na pe tu ma ka pa hian ka u nau te hian pa hian ta nga thu don di tak nei dai ku mi la ke men pe ku ya to to na mi rin tu tam tak ti ta po hian to na zo nei kan ti an chi te ram tlang au kan ti ta po an chung le khat te i he la ban zom pui thap thap pe chung nun chu kham ho chu ang dial dial thu oi na min kai soi tu pathian pakhat lalpa chen soi tu a ni huna tu ram lo khen da chen ni vein is a nuare ni som ni pathum sang ni som ni pathum tho tan ni ani a pula ni ti ma parama myanmar run lui bula a ko sen rama om pathian rong bol om an kom na video pathum pat 1 2 3 ang zong kan thena kha kha kanun da chuak to a ti chuan tu na hian pu nei ki ma pu ki ma thian pa pu ve la zong tui mon na ve nga a oma ani hian pu ki ma lo sa chiang kho mai khi la te po khan kal tui tro ka ve khi la ya barma a te po han kal pu ya ron le thaji nga mi chu chu pu ki ma chan chin sa chiang tu a thian pa ani wangin pu ki ma hi eng ang mi nge ni eng ang in nge herong bol na he kalpui dan enge ya thudon pukki ma hi dot maya kang aw nge ne pathian thu tak tak a mu ti hian rong bol na a kalpui ti te kan han zot do la ni chuan hela ya tu hi la bul thu hi ruwa la tunal nei ki ma pukki ma te lo pang ber aizol om kha ani a ti hian chol huna trangin tu hi ruwa la ke hian na sia o a ruwa la o ke chuan he tu vi la kan kom na hian e kan han ti ho ani ama po chom hu tra ron chho na na la o pu ve chi bai le o le chi bai ei pu ki ma pu ran nei ki ma tu ma i min lo in zui se to a in in shi ti ra chang a pu ki ma rong dol dan le pathian thu a do na a kal pui dan te in in zui chho dan te a i hon theng po ning chu a bu ra chai ne shi a dang angin min han shi ta che bul tan han sai dan cho nen ni kan en zui han ti la o an hung ka zui ni deu bara rei ya sai tu la ma ma ro chu tlang pui
bởi mọ nia ka siat te tia kan soi mai thei te sari kan tu ma nga ni e lo mong ka tia bai nia in kom na kan nang le thei hi le lo ma chuan ko phur om te po ka ti a ma lo chu ka tia lo pui na tu ni se la ki mai he ne a pu ki ma ne na kan siat te hi kum sang ni song pali kum top lam ni in ka sia a khuri khumi tu na tu na han ti la tu na chanin an om to che lo wa chol mun an ina khuan in pathian choi moi na hun an manga kan ve nga chang hian nu then kha te ne kan chien te ne kan kal ve ni an ni chu an lo in se to a chu mi a chon in min shuai tel ve a ka kal ve a ta chon in pathian fa ka choi moi na hun le mom tak men lo manga thì khác khác là nên chỉ bày chầu ở trong khác à à mà khóc mấy anh khóc tuột gần lâu để lấy thằng riêng à thì mấy cô ta ý nhưng sách cho bạn mua bốc kim sách cho bà gần lại in rồi mà thì cái này mua mà sắm được thì là gì chứ anh đi chứ à thì cho nên thì khác nên hôn cái khác khác là mang cả cho nên hôn anh riêng đâu à khác khác về chứ mình cái này cho mỗi nhà cái chủ tiêu thì là vợ cho nên mua lại thì khác khác này rồi lấy một vật thì cho nên gần ven à hiền nên khi đi lại à hiền gần công sức lắm à hiền LED la mà ông mà lại thì mấy hiền nên mình chẳng em ngại cái hành tí là à trong con môi lòng người đâu xem gần cao khô mà trong trai hôm nay gần này chỉ nên chúng ta gần trong trai hôm nay cho nên được bậc hạt hiền này thu buồn anh này à em mấy cái tên về à thu buồn khắc khắc hôm nay khăn touch screen ăn về lệ cái lâu không chắc cái này về lâu quá thì khi bật phone anh lâu khan nên à video khác anh là à phụ lệ thế lâu à thúc buồn á à thì là cho nên bên anh cái gì cả cái nào muốn xua mà à quăng tất cả toàn mấy cái bên anh cái gì cả đối cái gì à mình lâu à phone để khan audio record để khan làm này à tôi nói chẳng đã cả xong thì bây giờ mình luôn in sổ nè thì khan còn quăng ta ปักกิ่งปัดคุ้มกันออกมาดังขจนูโหดเลยค่ะอันนี้นกเรามาเป็นสัตว์เชี่ยงไงองตัวขัดกระเซ็ตตลอดในช่วงกระเดียงทุกวันที่กันนั่นเองเราท่านนี้น้ำมาจุดร้อนหาเลยไม่อยากสวยก็เชลวะอันนู้นกันดีก็กันหันไงข้างเลยขัดเดียงข้างอันนี้พวกนั้นตีราชนองเสียเสบียงแล้วช่วงกันตีจะจงใจนักที่กันหันไงเลยกันหันสวยข้างเจ้ารำหุ่นต้นตัวเอ็นตีนาตานมีรวงส่วนง่ายดอนนี่ตาตัวนั่งจังอาดาคาส่งไปปลีกเดียจนอัตุกข้าเนี่ยไม่เสียผู้ร้องจู้ไม่เล่นเลยวะชวนปัจจังอ่ะเพื่อสปิทเรียนเบียกินดาร์มิทิดาร์อินฟอตุระเนี่ยโอ้ยส่งปนี่อินฟอตุระเลยดีกว่าอ่ะสวยครับไม่เสียไก่มาในมันตะกาพี่เจ้าเนี่ยเองมาขัดเตียงหลังก็แข็งเละเสียดตีนะเองมาข้าองศีเราอับพวงตุ้ยนะพวงอับบุญไรอมหลังป่ากันตีกันจงใจอินหัดถอยพอเราแข็งเสียดีอินทิ้งลุงอินห้องตะกินกันจงใจอ่ะขันนุ่งแค่ละข้างเราแข็งตะเสียไก่มาแข็งไปเราตีนผัดซ้ำนึกจีข้างเราตอกสีเราอับปู่กันทวซีอ่ะจนกันหันกันเละตาจนอับุลได้ไหมอ่ะเมาสาตัวเราอ่ะเจ้าปุ๋ยแน่ก็ตกชัวกัดหลังมีร้อนสอนตัวหลังตักตักหลังค่ะอันนี้ก็เสียบเลยทำป่วยเพื่อถือสายกัดจ้อนติดขานินเมาแผลกัดแผลกัดรำมะช่วยเห็นอาคุณอาเราเขียนไม่ขานโอ้จะมีไม้กันเกิดการจะมีสารแต่ปอจะเห็นมีส่วนแบ่งทางกระจังเตะจัดลากระจังเตะปอยินขาลมาอันตุยเดาอันที่ไม่ละกันทุกอันปุ๋ยตุยเดาแต่ปออันนั้นเขาคงจะไม่เลยอัตุกับกงสอตัวนั้นอีกถูแต่ปกันคลานสารเวียเอสเอ็มเอสกันเดียค่ะอาสานะแต่ปนนั้นจะเนี่ยมาเราจะโดนตักตักไอ้รอกขจวนตั้มตะเหลาขจวนไม่ยากอ๋ออาพวงตัวละขันเรียนจะไม่เห็นเนี่ยไม่ใช่หนูไม่เจ้าไม่เชื่อจนเนี่ยอันเรียนโปเลยเนี่ยจบจริงก็ละขันที่ขันการหันเขาคงต้องใจนะแต่กันในขันนี้เช่นขัดจังหวะเขาคงจับจักรยานเช่นน้องซ่วมตัวจังแต่ปล่อยเองก็ฟันโป้รำอมตัวโลเตะโอ้ช่วงแต่ขันปักกิ่งดูตาเตะอันเนี้ย
นั่นสิอาคารนี้นำมุขคงตัดละไม่อยากลงอังคารนี้นะพวงดูค่ะชวนหลังอ่ะกันด่าผลตัวเมียนกันขัวกันเห็นซ้อนโชคตาเนี่ยของมีร่องตัดตะอังคารนี้นะมาจากกันถูโบ้เฟก้าชวนเห็นนะพวงไปเห็นตีขาเนี่ยรู้ว่าลงหลังอังกันหันเขากันที่เดี๋ยวก็ชวนเห็นกันสามอันนี้อามาเราจุดทุยกันกัลมันเรา อย่างเงี้ยผมมีเจนจิตุโพตัวมันยังหัวฉันนั่นที่ข้างในที่ข้างกันอ้าวขัดตะปกปกแม่ก็ดูตายันเกี่ยมันนี่ลอยนะกูฉันเบียกอินดาลันยังที่ข้ากันรู้ว่าข้างในเราอมนั่นทำไมถึงมาเส้นดิสิโลกันเกาตั้งแต่เจ๋อละเบียกอินเพรสบิเตอร์เบียกอินปัตนีกันเกาเทล่ะช่วงวันจันทร์ชมปุ๋ยปัสตอร์เบียลกันนี่ลายเนี่ยช่วงปุ๋ยเบียกอินอ่ะเพรสบิเตอร์กูฉันเบียกอินกบปอนักดูตา ที่ข้าเรียนสอนจะเริ่มเลยสอนคุยชักเอกงดุงสองสมัครเอาเสียละปนดุงกันชนะที่ข้านการชวนเรียนเบียกอินตัวละการเห็นอาตาอืมมีปลาเชื่อวินวัวมีปลาเชื่อวินวัวตัวไว้สอนปัญหาที่ข้านี่มีที่ด่าอ่ะของเงี้ยนี่นะเนี่ยสุดที่ฮะประเทศเนี่ยติดตัวมันติดด้วยเงี้ยนี่ทีเล็ดทีนี่ไม่เอาเลย อาหุพรมันนี่ดาวน์เบลโมร์ร์อาหารฟิล์มตักไม่ยัดมิดชูนปัจจันดาลันพวกนี้ของเอกันจะมากระช่วยคล้องอ่ะอันนั้นจะเป็นเสียงไม่ยากมิดที่ดาวน์จงมวงฟันเดียวกันส่งประคัตชี้ขึ้นมีปากันเราออกมาอามารถชูเอมิลโลกาลเคเบิลออปเปอเรเตอร์ประคัตในผู้เอกันที่ไม่ฮิตมิ้นต่างคลินวิดีโอเก่าอะไรในจัตเจ้าข้าขัน ส่งปัญหาตัวนี้จะส่งปกติกันดีสิแต่ผู้เล่าไม่ค้านอ่ะส่งปัญหาหน้ากันไม่ลองจะลองฟังเองเลยก็ครับการเชื่อตาอุปโภคจะพอช่างอ่ะอันนั้นการข้อมจักจักอ่ะอันนั้นเชื่อกันพวกอะไรแต่ตอนเชื่อกันอะไรอ่ะนิ่งเบ่งอันเชื่อหูเราหมดเชื่อเราเทระวังมาเส้นนี้จะเป็นเชื่อดันตัวข้าเองมากขนาดการเชื่อกันตีตัวโซนขนาดการตีมีอะไรไม่ได้ จังอุปาเตปอนดิ้งกันหมัวจะไม่รู้ว่ากันติเฟลากันมีรวงสอนดูเหล่าทว่าทงทะดุ้งเจ้ากันเห็นเบลขัดทงตัวว่าเห็นเบลโซรมทารตัดลันนะที่ไม่โซรมขวาแต่พอมีแต่งกระเชียนหันเสียงมาขัดชวนอ่ะที่ตัวนั้นที่ยังกันติหมกหมกเนี่ยไม่ที่นี่เขาขัดชวนยังอุปาเตปอนชวนชาวบ้านมีตังค์ เอ็งอ่ะติดตามเองไงทุ่ยไงได้ฟัวอ่ะติดตัดซะปะอาการสอนโน้ตแบบขานินแล้วถุยอ่ะเดียวอ่ะบ้าถุยเราอมวักเราเอ็งมาใส่ซุยจวงเราอันถ่วงกันนินทากันเบลหมดหมดละเฮ้แต่อสดกระดากันสุขฟองเล่นเป็นสมิจังสมลายอ่ะแต่สอนนินตะตังซานินกันหอเล็ดเลยตาฟาริถ่วงกันจุดเดียวเวลจุดกันนินนกนกอ่ะจุดตาชวนนินอี อันหัวอัตลาอยากให้แต่งคมนักกันในเรือพุทธพุกิมาจูอารมณ์หลังเวลาตานี่การินสอนไล่จนนี่อารมณ์หลังเลี้ยมแล้ววะโอ้ข้ามีโบโรกกันเวลาชวนชุดตาจนสานาเต็มคมโฮนักกันเนี่ยอันนี้ปอกขานี่ข้ามีหลวงสอนโปรแกรมเท้าขานี่คนละสี่ป่าเต้ไฟแรงเตะเต้ชุนสมัยถูกขับพวงเวลาอืมอืม แต่ช่วงนี้เนี่ยตาเกี่ยมันนี่เฟงกันจะกินหนุบปัทุมแหละอันนี้ไปเข้มแล้วมาเรียนกันเฉียนหนุบกันนะคนละสิบกันปันขาคนละสิบปัจวนกลางอ่ะเอ๊ะตาเป็นต้นเดี๋ยวจะยังคู่อ่ะเรียนตะโกนตะโกนเรียนตะโกนมองไปรับไปรอดแล้วข้ามอีกแค่การเรียนสอนนั่นเองในช่วงอัตโปรชนิดรอนเตลเวค่ะ อันฉันยังมองเป็นฟัวที่ชวนกันอินสอนว่าไวเรงเตะกันชุบเลยอ่ะรำมือเรียบอินสอนอะไรเปล่าคือแล้วคือแล้วกันตรวจสอบลูกกิมข้างวิดีโอมาสาอาศัยมินสอนอธิคข้าข้ามิโมอันนี้อ่ะโอ้อามาตุกิมก็ลองเชื่อเสียค่ะโอ้ก็รู้สิป่ะอามาอันนี้ไวเรงเตะข้ามเบสเซมแล้วมากันเชียนดูอันนี้โอ้ อามาเขาไม่ใช่ไงเฮียนี่เตียนมูสานกันมูที่อันทุกเทียนคงตัดไหมอ่ะเอ็งมาโจเลยเราตุยขัดยังไออินโปที่เราคันขาขาส่วนตัวรังชีขันเราหงตกไหมอ่ะหลังจะปวดจะเตียนเขาใจกันเสียงแบบเมาลินหลังป้าไงมันต้องไม่ง่ายขู่เลยสักก๊อ
用干爽都是干爽，做他这点软头了，没有你看，总在说那些年人问他，看得到他没钱嘛？反正这都不管穿什么，没。反正这穿没钱，做军装。哦，反正这穿没钱啊。穿的穿的那高热啦，干暖和潮吧。龙雷啦，黑啦嘛，你说啦，龙雷啊，龙来啊，是啊哈。阿德伯。干潮时，他阿妈罗就出来做，用硬板上得了哇。阿妈罗就露出那两块地，看见阿卡做人，干的潮的时，阿你就。卡拉他干不着嘞，六千不行。库拉人做来看，过了十来块人地做来看，因为莫土根很凹的莫，你看见土根开呢，很凹很水的卡，你我来人做都。阿是讲，如果老人按按白天土，老人按按看人长长看人阿多嘛，诶，很准备我们老看，阿上都得是阿婆看，没把看人跟上得热啦，没切得做文物还是，没切得做鲁肃扎些人扎我，我乜呀？诶，扎，看人干了两种，乜呀个水田那一些。昨天给你听了嘛，昨晚呢，老板呢老听多，人呢老听听嘛，你多。哦。人过我们老听的，阿么三米的，左右两米的，个点肮脏多一点点，老路当个边卡。刚好出不不不没你阿点，你收了嘛？让当大家来出多呐。都嘛，人过不一般老听，半波人过慢老听，都那都那米也老去做 M T 那差不离诶。诶，睇得不管拗错鬼冧冧，安尼，就看呢，广东个这个人不改，人特别大，得不还侬，阿爹个这个无珍惜了，系人特别得不，好嘛。一点阿罗啦，阿爹哈里路亚，阿罗林志玲那边印度顿嘞，印度卡，马尼尼马林，你看印。哦，你鬼冇冇没？哦。前年哈里路亚老贝阿，你看呢？楼上的老老板的妈呀，阿该说的都来了，不管我们上床了。你昨天晒哈边的半天太阳，顶热了没有？你看。弄了一下哈，我就看那个狗都热了，半裤啊，半露出啊。不装裤不白天脏，装在脏的啊天。那天干看整个阴魂，干看忙啊。装在那那个妈呀。ก็คัดจังไห้ยันเด็กข้างนี้ใจละมาแต่เราคัดชวนกันเองนี่ก็เสียทุกชวนกันเองหรอกอย่างชวนการคัดหุ่นกันมั่งอ่ะชวนเขาชูงอ่ะเฟล็กดุมเฟล็กให้กันตาอ่ะเฟล็กเต๋อเต๋อให้มีที่นักหันเสียงที่ไม่เต๋อมอเตอร์ไซค์ปกันเสียงที่เต๋อมาวินเขาชูงอ่ะกันสอบทุนอ่ะชวนเองคันการคัดหุ่นกันมันสอบข้าง晒时间呀，跟露茶啊，前面咪做咁嘅白米，是啦。晒时间呀，得啵，之前咪做咁嘅露昂当天天啊 ，flexion 的，白米啦嘛咧，咪做咁啦嘛，做咪做咁啊，阿新嚟啊白，落落呢间沙塔，诶，我妈得啵跟款啊都快啲跟衫啲看，诶，冇嚟啦，咁样。ตามเนี่ยไม่อะส่วนลุยกันกายะมอเตอร์เองส่วนบาร์มาร์มาลุดโซเอ๊คัดที่เองกลัวแล้วให้ลุดโซงาปุ๊บไม่โอ้โอ้ชุดเดียวกันกันอมังที่ปกติละเองวะปุ๊กยังไม่เห็นสวยหรอกหรือวะโอ้โอ้เออคุณลังก็เลยชิบไปเรื่อยกันที่สวากันการทันนี้อัดเยอะมะกันช่วงนี้ตั้งแต่ January นี่สองสามนี่สองปังอ่ะในแต่งก็เสียก็เสียส่วนเราจวนจุ่มเนี่ยกันโชคจุ่มฮักฮักบ้าที่กันเก่งแล้ววันนี้อามาเราจวนในขั้นการเชียนแต่ออมสั่งเร่งขั้นอัดจังเงินปิดปฐุมปิดปปะขัดแล้วในเช็คนี้เนี่ยว่าจะโชคขาปรุกกันเนี่ยจวนเองกับผู้ลาจวนจามเลยเดือดตูดปกหักรวมมันก็จุ่มไม่ดีอันนี้เออตักเตียงยังบอกโอ้ก็เตียงยังกันเสียงอะไรเสียกันแข่งกันกันตีตัวกันตีตัวจะกันหัวเล็บให้ตัวละกันกันง่ายอ่ะมาละชุดแรกพิลล์ล้ำกันปั้นตาเสียไปสิบาร์มาดามแข่งข้างหนึ่งกันตาอ่ะอีกลายอ่ะขันเป็นชิลโลก็ฟังฮะเกย์ขั้วหนึ่ง
blanket te mut bu tlema lum kan chola ka thasil vo lutuk lai tu na hun chaw thau ni ne an e wan khan yen ka law yin keng lok ve de wan kan chia te pe chon yin an keng mang law an ha thak ti law ka chaw chon yin than tlang wan maram a than tlang an ti ke kan lut chaw ta ni chon ke yin en lut chaw mu to rin zu sai shi ga ye de bang kho dan kan in pick up kan hair a e tan ta ke zu kong cha tak mai ne sial zop je si bin a lai mu man lo lu tok mai ne o ma ra zu kha kha no in tan po ve ke na po o o ma ne ya den ke lai sai shi ga han dia kan in o til tam ta u ti mo po he ne na so ya ke lai he ne le na do ka yan ti ta po a so ye ne ta ke ke lin khan kha ka lo ti ya ka fek lo wa chang kha ta ro zu ka ji ya ka he de bu te ni ka lo keng lo wa ni lo kha ma te pe ka chuan in a tu puan ang chi te le na ken hon lo khen to ra ta na ka che ne na mu te te ka chu ji ya te po chu ka nei ne no le a so mai te to lo ta po ka nei lo la chuan than tlang han thleng chowa tin ne chuan than tlang a sang khat kan ria ka than tlang a khan en kun em an mang lawa hal kha kan phei ta de ba sa he dan chu an ba sen khat chen ko ba chu wa blanket ka lo ken lawa ma puki ma ne hian in a ba bai cheu ka chu a chu wa an benga a chu wa he kan chu wa wa ma ya kan sinam blanket ka fa e ma ma chuan hal kha chuan in khilaya zol nei ang reng deuh han ti la ka tong i sual em la bang a i pol chua pol lo ning ka o man o le ro kui deuh mai ne o i pa ngai na bang deuh mai chu mi chuan en min lau kheng a i pol hon te kan nei a chuan ani pon khilai than tlang hun a kian lal pa mi te kal khom na tu mun chiang hin zin hu tlang ti ta ne tlang lo me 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 ne ya phul mun tlang chi pa o man ya i tui en ki mai tha in te lo sa in za de mai choi do kan chu ten chau ka tu te ren thap tu te nge ro nom do ka se lo lal pan min hu ti ra har san na me na bo lo la thenga nga chu mi hu na chuan in hu hem na zong na lo lo pa khom la na ti ve thap me ne chuan in chu mi te ho nan chuan in ta ha te po mun kan han ma nga flek te po kan khuna zung ta chu kan ena kan ka ta se la falam kan lut te ta a chuan in falam ma tang chuan falam ma san khat vel kan zia ta i he mi sei pu yu sei kho pu yan ti o a hen falam district tho ni a o ta chuan in ta te ta chuan in sei pu ya tang chuan in tu na pukim na aron sai video ma sa ta pok la go sen ram ati lam panin kanin ating kan hoi chho ani ta ber amalam program ka ka kan thing dong ti gal chlo wa o o khila khelin tlang tlang thiam lim ti pa thien ni na pe a oma mu chi tlang ani a tlang lo me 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 dia chúng ta phải chú cái nền sườn mà ta coi ngắn thì phải cho nên in thế nào đi ta bóc thế tụt đi lên nát thì ta phải hàn sát toa muốn ta bỏ lại ba ta hàn hậu toa cái tiền thà lao xuống nó sẽ tự nhiên hàn sát toa chúng ta chúng ta hàn hậu về hàn nát thì cần gì cái trong cái in cá khát cần bấm muôn thì chú thì cho nên cần chụp ta dễ là có xem nát thì ta cái chú chú mình làm mong ru lưỡi lắm này ani ta ni chu ta chu ne ta lu ta February ni so ba ni ka shia chu mi mun to na mun an ku ta mun ta lu ta kha ai zo kan chu sa na ta chu mi mun ta lu chu ta kha chi chi a shi ni ma ni chu ta ma ma ta ne o chu ta na na ma lu chung ka ka ma ma ko ne chi ne o a so thì cho nên mình hẳn riêng mình trang khách chú thì khan in lệ bộ về cái bộ khá anh nó bộ tôi đọc ta tu nó có xem bộ kim ổn nó lại tập thì em mà là bộ lộ nghe anh rua mà nó đi phải anh mua hàng nó tu rằng khá lộ bộ xây tổ nghe thì khan ra mày vào lộ tập tu nó ổn nó rằng gì ram ruộng
Aria tuun maa juan a history ka shen tu lawa Khua te po loading Toa emo e enge mo buai A vanga si bai lam E Chan tu ka vanga e Kho rau san to Ani ome An sun hu te po mu tu tam tak lao ma Kum tam tak ju a liya mang San e song pan e chau vele niang a Nai min shi da na ka juanin But here in Ramallah, how dear, cross the polo and put Ram more big to her. Eh, to that joining with Ma Lohan. Tear low vector, Ramallah, and tear and Chatoa, to that joining and Yulta Ram Rock and Julie. Oh, to the joining and King Cho, that in that very near the hunting Cho. At the Tada joining Miss Oramatanga Cho to be funny. Yeah. Falamataka kan kalkhan en khopakhat khuang lian tia da jo kan ria ka chu ta tang chon khuang li tang chuan wa sen chu a mel a te chon mel ko vel ni ang a chu chu vel chu tu a khan ni hun lai chon mel ko a tia chhi kha ria chu chu kan he ta pa ka he ta mu chi lama a hnung lama deng kan le lu ta ni chu chuan kan ria nam sa tang kha nen pa te kan ti mai a chu chu nen e bong rua ram a han che pu tu ra ai siam sha yang ji de den kan ai tur bu fai te sakorin kan rian tur pu na alo che ga ron kan kan hen ni zui nang le che tho han ni chu han ni kho la ma kan le lu thung ang ni chu ni chu ni kan fa sa ba a ma ne chuan pu ki ma ba ji alo om bo ka chúng ta nên cho nên rằng ông ba bố các các anh ra cho bác sẽ được cho thằng con sát sâu anh tập sự và anh dừng công là có tập hút tập được đấy không để quý mình cái cần cái là sát tao tao có mày cần bùng rùa này tăng chi sụt khe thế cái cần nó mà bể thế tham cái sự tham công à bài khăn hay à mày bài cái mình thu sao cái đi cái cần cái thu mà cần cái là sát không mày cái thế xuân in zam rei in khatikam in han cheng chowa ni in zam nei oma in tikam in hon ti lai in hon dan vel kha han sui chou le te a rei to kate e february ni soma kan han om chil na mun chu kan lot ka ti ka wa february ni chona vo ki lo mo a vo te re puke mane he kan mu dun chi na dan in khap ta zel ma ya won pakhat ka ri zona Kain siyam zai ka nga kan may siya suway te ka Uki manu ki akal tel te to ka Akal tel tila kila man lo om Alo kan suway ma sa to Si ka nin na ni hao ka Pwana nin sa on tele maya Kati ang ka nin Ani hako kop maya ma la ju Kati ang nin ang boy may pui kan siyam lo maya ting te la tama Mut na le kan lai so la ไอ้เชื่อคนนั้นกันพาอันจุงอ่ะหนักกันซาชอกันซาแต่กันจับปะทั้งกันมุดตบไม่เจละเกล้ามาเฮียนั้นทิ้งกันบ่มฟูฟูทูนะครับทำแต่ปวดสะบัดบัดนี่กันเอาชะตาแมงเหลวช่วยนิดบ่อันแรมเดาค้างกันว่าถอดแหลมไม่ยากทิ้งดังค้างเดี๋ยวช่วยกันออกมาอีกข้างนั้นin sa ka ngay, heng lai hiyan te in ri ruat a san dan tur a say zong as a vang, a dung le vang a san zong te nen lam kha nen a ti klap klap a a ma hiyan in a buay em em maya i a ma chung chang di ga ten kan lu ta ngati kha nen pa tiyan tha rao tiyan lemin a om buya po to ha chun in biak po yi shal em lawa a buay po yin a buay a chang le mo te tiyan ngati kha na thaya กันเชียร์ปุ้ยแฟกต์เล่มเราอามาเราจุดหน่วยยันมินสิจินันเนียมินสิเราว่าเกี่ยมาเราแข่งอันสุดเสียโจ๊กจางแต่ปกกันเองมักแอมแอมไหมอ่ะใบบุญจางใบบุญกันเกี่ยวกันเชียร์ไปขาดทุกข์ที่เราจะไม่เสียละอาจจะเสียข้าเกี่ยมาถูกจบก็สุดเสียต่างจบเออมักตักเลยเดี๋ยวจูเนียอาจจะเจ้าแต่ยังให้แรงๆไม่อะการขัดแต่งให้ยังหนาอันทว่าถึงด้วยกันซาตาอินสามตัวจากขัดกันละครมาบกบกไม่นิดมุนมาค่ะอันนี้มีเสียปีแก่แม่ไม่อะทางแต่ค่ะปีกันสามฝ่ายอะจุดที่รัวชวนคนวิ่งกันอีกคนวิ่งมุนอาคาร
เออินตอนนี้เต่าเดลง่ายอินเต่าเดลนักง่ายไปมัวริมตะกินหนักกันทุกงากันทอริมรักอันเชียนประเทศในมาลเมนโซหาตะกินไปกับฉันฟารินหนักกันทุกงานับพวกกันทุกนัสเรย์งั้นนี่จะมีแต่เลียนข้าเนี่ยลูกกันฟ้ากันนี่มีอินทายันทักต่อข้าโน่ลูกกันหันฟ้าไม่ขจวนมาร์ชเอพริลเนี่ยจะปั้นจ่ากันหาแต่ขจวนใช่จิตสาบก็ช่วงนั้นหาตาไปมีแต่อาไปอย่างนั้นแต่มีน้ำทารไปอ่ะมีน้ำทารชัวร์นี่ในช่วงอารมณ์มอยจังไปอย่างข้างเนี่ยเดี๋ยวช่วงนี้นักนั่งตกมาซาเอ็มวันนั่งตกข้าชุนแล้ววะจ้องเห็นว่านั่งชุนแล้วแล้ววะช่างเลยรำติริละอักลเลยอ่ะเล่นบางเอ็มไหมเออคันเขียนแล้วก็จิ้มหัวร่างกันเข้ากันตีคานก็เชียร์นายเราไม่ดังแต่ช่วงนั้นเราอยู่เชตโต้คนไม่เทียบสังขัดสังขัดฟอดต้องไม่ช่วงก็ไม่ลงกันนายลายคานก็ได้หนุ่มหรอปะกลางชีพอินอินบอกหน้าคานอินกันออกตัวคนใหม่อัดลานช่วงทุบไหมจับมังเคเนี่ยฟอนไลท์คิดเป็นไรแต่ขั้นแก่นี่กันอุ้มซื้ออาม่งเพย์ปกันหุ่มมันเราแต่ขั้นมุ่นอ้อยเลยเราขั้นเลี้ยงซุ้มทิ้งไรเลี้ยงหลังแข้งไรเห็นองเวรหลังนี้ก็เสียข้างแต่ก็อัตมาเนี่ยอัตลานปกปกแม่อะไรกันเนี่ยเซ็มดาราคงไงอมชิ้นก็กันสิสิเรากันซงอ่ะลาฟี่ไม่อยากขั้นเราจงใจเดินบอกฟาดขึ้นโผล่ได้ตาตำลึกตกไม่อะขันอ้อมสองคนอ่ะเราเคร่งอ่ะถึงอ่ะอ๋อไล่จนหนึ่งสัตว์ทางเดียวขาดตามเนี่ยกันเช่าเที่ยงเวรสีเลยว่าเช่นนั้นเขากันเนี่ยไปข้างในลุงมุมเดียวเจียวลุงจีขับพูนจู่ว่าเห็นเดียวอ้อมชวนโอ้ให้เลยลุงรู้รังกระจักลุงรู้อ่ะเช่นลุงอันนี้ข้าที่จริงเนี่ยอันบ่บ่บ่ยังที่ข้างในต่อที่จริงที่ข้างในนั้นหัวใจนี่จะสวยเสียเลยเท่านี่จะว่าเราหาสักตัวเสียเลยลุงเอาสักเสียค่ะคันท่าอามาไม่ตาทาราลังไม่ตาชวนลุงรู้ได้ตุยโดนอาเทนต์ชาวโดนรัวสูบปลาเห็นในนรกกลางมันนี่โอ้ก็จะฉีเนี่ยที่อ่ะอับด่านะครับข้างข้างเตียงกันนั่งมาเปียงกันที่รู้ชาวตัวอัลลาอุ่มโดนนี่ประเทศถั่วกันหอมชวนที่ข้าอัศยานี่ข้าบักเอ็มไม่ได้อันนี้ทางกันชวนนี่อันนี้เราหันที่รั้วข้างนี้เราบ้างนะทีนี้ก็ช่วยเนี่ยเช็ดล้างกันเองนั่นเองไม่ยากข้างข้างได้ยากฟอดที่เอ็มไม่กันอมไรอันบอกฟ้ากันรุดกวดนี่ทีมจริงอ่ะตามปุ๊บถ่ายไหมครับเดี๋ยวก็ก่อนตุลก็บอกได้กันเดียวนี่ผู้ชมขู่ปัดล้างอ่ะผู้ชมเดี๋ยวเจ็บชนออกมาขอช่วยกันออกมาจานากันยังก่อนเพราะว่าตามช่วงพุทธะตรงใจกลางค่ะเดี๋ยวน้องชาวอาการปั่นไม่ปั่นหลานเนี่ยเลยส่วนอัตลานที่ตรงใจนาหางอัลบกของเราตรงใจอันดูเฟ้อกันนี่ตุ้นไล่เองเองฮัสติยิงกันอุ้มพับเบสเองอุ้มเบสเองเราเฟสีหรอวะหมักนั่นเองไหมครับคุณไล่จันทร์จั่วนี่ขจุนเดี๋ยวพอตรงแค่กระเชียดเทียมเราเลยเราที่จะตั้มตักกันแล้วไงเท่าไหมอันนี้ปนเชียดเราแต่พอค่ะอ่ะต้องเท่านี่ไงนะอาจารย์ชวนขัดเตียงบ่นเลยละอันผมนี่ครัวขัดชวนมันเกิดการที่ดิบลงเนี่ยมันเละเตียงส้มจะเคยง่ายตัวเอ็มง่ายตัวเนี่ยละเรื่องรวยจนเราลุ้นฉีนะอันนี้เจนระวังอาแล้วป่าอันจริงชัวร์ดังชิมบอกครับแล้วมันขัดชวนยังมีอันลุ้นฉีเราอะไรแต่พวกนี้เวชินมาเซ่เกย์มาลำก็เราเห็นเชียงเรื่อยนะจุตรงใจประเทศแห่งอาเฟียนักดีเสียอันนี้พอนมินที่ไม่เกี่ยมามินันสูบไปบุญเชียนลาประเทศแห่งตรงใจก็ที่มินที่ไม่ใช่อันนี้เราได้วังวัดที่ดูนัดถิ่นลุงอมโบคายก็ตรงใจอะก็ดีเองเนี่ยมอเช่นอาซงซงจุกติลปังอะทำโจก็จุกมิเชลเฟียเวทัดไม่เราดีนักโมอัติระก็ผมฟักเหล่าหันติเตียงเองถึงไอ้ตรงคำอะไรกันทำไมอังทิ้งแล้วเราเทนพอคานทุนนอนไม่หลับเองกับผมไว้ก็ตรงใจเสียนะตรงใจนั่นใส่ยังไงไปอ่ะ
จุงใจเป็นยังกันไหมเอาฟักฟักไม่รำปลายเลยนะไปจนข้าข้ากันทีด่านเนี่ยเป็นสามอะไรนข้อไม่ใช่อมชุนชุนข้างควงนี่อันนี้เลยอ่ะควรจะเงินกันขอการเงินตัวหลักเองว่าอินเลยแล้วขลังสีแล้ววะถึงกันเอกพลาถึงเหรียญเดวเล็กกากระชุนนะตัวนั้นจะเสียวะโครสกันคนนะข้าไอ้ของนั้นมันไม่ได้ไอ้เจ้านี่ไอ้ของวะที่ชวนเรื่องตักไข่หนุ่มตาอัดอินชุกสั่นครับอินเด็กกุ้งเง่อินซาติเง่ชุกสั่นเจ้าวัดดีละครับโอ้ชัวอามานี่ปรุอามานี่เราเข้าเกณฑ์เข้ากับปัญหากันนี่ตาจูนท่าไม่เง่จูนกับเจียงเจียตละวะมีปัทุมินมินหอสั่นตาเนี่ยโอ้สั่นหันตีละโอ้ชวนนี่พอหาทักเจ้าเกณฑ์ขันเดียงตัวร่วมมันนั่นเราชิมชิมเต็มเนี่ยชวนเกณฑ์กันหนุบไปกันองค์สุดาขึ้นมาเองกันปฐุมเจ้าเองชวนอันเป็นหอสั่นหัวเอ็งก็มาเช่นกันมาเกณฑ์จูออกจากบ้านกันหอคุ้มขัดมันจริงหลอกเดียวแค่กันเองกันปฐุมขันเดียกันรำปลายแรงกันก็เสจจะละเดินดูเหี้ยออกมาชวนอันหอหัวอินเจกันเดลานเราอมไลค์ขานเองอะไรละเตยจุดถึงตัวชวนกันเดินเอวยะอากาศส่งเตยอินไปกินตัวขานอินฟิตส่งนี่ปลีสอบปฏิอังคันถึงตัวเองทันเร็วเฟกะชนอันโหตาก็วางคันนัดถมเลยที่ข้ากันนมเราอันนี้แหละข้าติคันอับวุ้นหมดหมดแรงไม่ดีจานจานนี้นั่นถมไล่เลยเราที่รังไปเลยอัตลานเตะว่าว่าตรงใจอะกันหนุบไปกันเทงานกันถกอะชวนกันอินตูร์ค่ะกันสับปูมาสตาร์ดิจูราศีปุริเนี่ยงั้นเดี๋ยวมาเซ่รักบ้าเตะที่ทหารละมาที่ฉันเองไม่เป็นนอนเตะมาซะไม่เป็นนอนเตะจนเห็นปัจจุบันจุกันจีเวียตาจนไอ้ร้องกันโบลาเรียกเวตาแล้วน้องเรียกผมไหมจะชวนเองมาเก่งเราใครเนี่ยเอ๋ขัดเจนกุมขัดโดนินหันจางปีตาอินหันชุกนัชนักข้าโชว์เลยตุ้มินินกีทางเอ๋ข้าไล่ชุกดานข้าอินชุกสันตาตัวปุกิมากอ๋ออีกันว่าเราจะหอขัดชูช่วงก่อนลำจูนนั่นแหละอยู่ช่างสว่างอันนี้อ่ะเสียปุ๋ยสักหรอวะทีนี้เราก็ชื่นละหัวไทยเราเหมือนเทเอก็ติดมาอ่ะกันดูไปกันน้องตาอาเทียนเรามาละที่เราเทียนช่วงกันน้องตาตัวตาข้างใกล้กันตกมาอ่ะชุดตาช่วงนี้กันตุ่มหนูไล่คุมอักุมเล็กข้ากันไกลกันริ้งเฮียละมาเช้าทุบบาร์ชาร์นเฮาชัวกาออกทุบบาร์นี่สองปังงานเองเลยอินหัวไทยเชื่อมเราประเทศเรามาติดต่อติดมาผมมักเลยแต่ทุดเวท่านี่เจ๋งมากเอ็มมาใช้ล็อกไทยเขาผมหรอวะอีข้าข้าเนี่ยมาเราจะกันหอดานเนี่ยเราจะไปนี่จูไม่ใช่เรามาเกี่ยวข้าข้าทุดล้างเอาตัวมิงแกนตีเรนจนตีตัวต้องตัดได้ปอกเลยครับเพื่อนก็เสียดูรู้ไหมอ่ะจุดจะจุดดีงาจุดดีดีงาส่วนจุดมีแต่การนั่งตัวแต่แข็งแต่ปอกดิสติคบุยตีน่าเอาตัวเตะช่วงไรช่วงนี้น้ำหวานเจียงเฟลต์ก็จะเสียก็เสียก็เทงิลปัลแต่ปอกเทงิลก็เสียเองเนี่ยหมดจริงจุดกันเตียมาแต่ปอกก็ละเช้าอันนี้มาเราจะเกี่ยมาขาถูเอาตัวข้ามอินสวงหน้าห่วงหน้าอมเราขัดกลางปกเส้นตาต๊อกไม่นะว่าเทียนพันเจ้าตัวเจ้าตัวเจ้าตัวตัวสีมันสีละเว่ยท่านนี่เอาหวังอันนี้ชนิดมันติดสารสูงสูงประเทศเรามันตีเลยเอาหน้าก็พูดตัวจบเป็นแม่ยังใจจริงมาเส้นที่เที่ยงก็เสลงเงี้ยก็ให้เดินลุยนั่นเองข้าข้าก็ง่ายไปหมดเสาตะเหลาอันนี้เป็นแบบนี้ก็หุบหัวลุกข้าจึงข้าเนี่ยแต่งหลับตาอักตันเชิดชนะนี่จุดนั้นเลยนะแต่ช่วงนี้เฮลบะกันหันอมเลตากันสินช่วงข้านกันอินกันหลัวกันหลุดไปกันอินดังเด็กตัวกันทั้งไรตาเอ็มว่าข้างกันช่วงแต่ก็สิรับบุรัวแต่คนเราเราสักก็อันนี้หน่วยเต็มเราสาแต่ข้างกันบุรัวแต่พอกันหอมนะกันหลัวตัวนึงอันเราไปเสละแต่ช่วงนี้กันหันอมชาวเวเลตาตีตัวตีเราข้าน
anh hầu phê à cùng lâu hè liền nụ con nằm ở bộ ở đồng diễn thật sốc à cái này cũng nghe nghe tao nghe nghe mà là tôi chắc chắn cái chuyện này thì thâu à ấy rồi là tôi phải duy lệ lọp lọp và cái đồ thằng nào khai nên là đã sau này chúng ta sẽ đủ đánh chi nữa mà sẽ hành sau này anh em lâu tôi khác khang lai á cắn nụn và tiên thú này nó cái gì chỉ ăn cái này khách tiền ăn khai nên nụn khác lâu măng lâu á nụn là lâu lúc sau á thì không phải thiếu cái này thì khai nên ให้เฉียบเกียร์เลี้ยงตาอาคารประเทศกันไหนงั้มเราก็ติดด้วยไงเนี่ยนี่นักการจันทร์นี่เป็นเรื่องเสียก็ตานเชิดตาเสียลงมาจุดจุดนี้อ่ะช่วงนี้อินเตอร์จุกันหันหลวดชวะอารมณ์เลงอ่ะโอ้ยยังไม่เบียกจงไทยแล้ววะแต่ท่านเบียกป้อมินชันเราที่ยังอ่ะง่อยเลยไหมอ่ะแต่ก็มันก็จงหมดหมดไหมอ่ะแน่ไงตั้งแต่กี่ปีแล้วก็มุ่งมั่งแค่สิละมุ่งมั่งแค่กับเราในยามมากเลยนะทำไมอ่ะฉันได้สอบปรุกอันนี้ท่านจวนจริงอ่ะพวกกันดูไปกันสวยหมดหมดละวันอาทิตย์ชูมินฉันได้สมนิยมจะชูเรียนตั้งไม่จริงหรอจริงก็ตอบพวกกันดูนะอาจารย์เองเอ2020เดือนวัดไหมบิสกิตชงอาเฮียนี่เราเอ็มขาดไปเอามองก็ใช่เราฟิฟตี้ฟิฟตี้ชั่วโมงทำอะไรเดี๋ยวมาเซ่ก็ไงตัวเช่นเองนี่ก็กระเช้าเราใช่ไหมช่วงจุดจุดจุดนี้จะเราอมอินกระเช้านู่นก็จนมาเซ่กุมสารในสมนิปนิกุมที่เราเห็นชาวคันที่มักตักเจ้าเรามาต้องตาอืมมาจุดคนนั้นจนเองบอกกระเช้าเราจริงอันนี้ก็ปกติจวนเราแล้วปัญหาเงี้ยมันเสียทีร์ใจเนี่ยแต่ที่ไม่อยากพูดมาพ้นเอ็มมาสไปช่วงแล้ววะอินมังอินมังขาอันวังอาทิตย์เอ็มบักข้างไหนตัวจุดจุดสามีสองปรุกันเนี่ยสองปัสสริสลีไลลีไลเนี่ยมาส่งในกันแข่งโซ่มาสตาร์ทกันโควิดเวลาข้างขาลงดิเทงเลยทีแต่ช่วงไหนรุ่นนั้นที่ไหนตัวเล็กจังไอ้ตัวนี้แต่ช่วงเนี่ยปกติมาที่นี่การยังส่งตามมุดูนปังอินเดียไปงาองค์มันแต่หนูป้าพงกันมุ่งไงล่ะว่าการยังสุ่ยชูขันเอามาหรอชูกันเชียนจะถลุกรวมไม่หมดสั่งมาเดียวขันคุมขัดการหมดไทยตัวข้างแข็งขันอัฐุถูกข้างกลางตบไปก็ไม่ไหนไม่เห็นเราเป็นทางกันสุยาที่ตัวเราเตรียมกันดีอ่ะกันเตรียมขันก็สุยาขันเองเองเอชันเลยบางเดียวเองเอเดียร์กติชันแล้วป้าเขามาที่ดีเลยรอไอ้ยี่โอนี่ชนอามาเช่นนี่ชนเก็บบุญกษัตริย์ด้วยดีปัจจัยมากระปุ่นเชนปัตตุจุเป็นเสียเฉลยนะชุลติลจุเป็นสิเล็มเราตะโกนในไทยมาเราจุข้างสองสมาตุนหัวข้างไหนเลยชูโอ้ยเขามาจับปูเป็นหนุนจับปูชิข้างทรงทรงตะกอนเล่นหนูเหี้ยนะตัวตาหนักเชียนนะมิ้นเหลาจิ้นด่านั้นยังอาแต่ป้องพิกัดดีอ่ะเชียนนี่นะอีเฮเราเป็นเชียนขัดส่วนเก๋มาเชียนไปแล้วจะมาเหตุยังจุดหันที่เชียนแต่ป้องเออการน้องเก๋มาเง่งเง่แต่ป้องกันในเท้ามาเราข้างทรงทรงฮะจอมนาเต้หม้อทุ่มอ้อยข้ามเงินเสือตีอะตุ่มวางอันยังอาอดีตเท่นี่哦，如果一屋整进来，先水路这路不开，因为都面向水源的，就主要面设备是个土地么，个地方只开一屋整进。嗯，对啊，我上年农土跟水破蛋啊。嗯。伊啊整进地，又多么少人马看跟路外头路多啊。嗯。诶，几马批之后，搞到一再再传啊，看阿龙水上批个之湾。嗯。但看跟马看。เออวิ่งละกันอู้อันนี้อ่ะกันเจ็บแล้วก็ละอาหมาเนี่ยปวดหลังสุดตัวอ่ะอู้เราอังไม่อมดูไม่ดูนั่นเนี่ยเออก็อู้ปวดเห็นอะไรเอ็มเอ็มชีนะเตียงชวนวิ่งละปวดที่แกนี่ปวดอู้มากันเอ็มอันนี้อ่ะเตียงคันวิ่งหลังเชียงตะกินก็อู้จันชินจงจางจู่อันสุดเนี่ยทุกสอตัวอ่ะไอ้บักหันสุดเดือดวักตูดอมเลี้ยงเราบ่นาจีน่ะอันสุดอ่ะคันเอออันชุ่มกวนอันสุดอันผมไปทับอาทิตย์ละไอ้ฮีหันสอยทีรีกระตัวเอ๊ะก็อู้กันสุดโดนเฮียน
kan u unau te kan chung te kapa unau te lampang atam po yin soi sian kan hua ni mo sit kan hua biriam kan hua kei pei chu a driver kan ya hiran mu na ye motor te khalanga e chung te chong the do u he soi su in thim ma yang min ti ani tiang khop chuan ram ro ram cha la in kalanga inu ni se lung thalo ania apha anunga battery da anga ya kelai ram pin lul la tang in khoya khan ne dam lo in panang inu in chan man lo mo yang min ti ani tiang khop chuan e chung kam a mak tak tak te e shet tu dam tak oma se tu dam tak oma ka u rong bo na hi e pom pui lo an tam zo pa tam chung ko yan za som ri ti la ka soi sol la wa kan chung ko bi te ani chu a ti la o chu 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 mi se ma pho zo an te pho ka tel ve ani e ko rong bol pom lo tu si ngami ani a kan ve a ama ro chu e ya chu tam tak soi chi pon to lo wa hu na chai se la e lo tak ta chung ko chan chu ani don khan in nu turin tan chok ro ti thu mang khan ke po chan chua ka ni a ka u ta tong chai na he u fi ta tong chai na ye mo yang in chung kwa ta ka min tong chai sak na awangin yang chon mak tak mai a takin khi go sen hun tu man rin lo e da nei ki mo rong bo la an soi se le an mu si e chung po po nei na tan man nei lo le khi ram pin ni ra ngai mai khan ka han lu theng ve ngai ani aram ka han khena khan hu khan ram ro e meram ro ram char han ti la ka soi so lo wang tiang khop chon ani a ang mai ro chu kha ka ma u ve ran soi to a thai ra le thai na chu mak tara ko pina tha ani then e chu tiang ta ka ko u chan chin kan chu ko ko ina kan pom pui lo kha rong bo lo kha e voin ni a ro chuan ka u ka phak wang ani lo wa he ka mong bo na hi chol moi ka tum wa le ka phak wang ani lo wa atak nge ya min ratil tu pathianin pathian kan rin chana le pathian ro pui zia e mu na tur chuan atak rama kan dai phot ni alo ngai zia atakin ko u ka thang min mu tia na hian he hi soi lo thei lo din mu na hian ko um thri na e tin ke ma me mal te se moni tam tak thui tak soi tur kan ya he nga ta po hian e he kan chan chin chung cha ka kal dan chung chang te e kal tu ra min an ko chho dan te tin ko oi lo dan chung cha nga te tam da se tu ka nei ve ni ke ma po hian a ma ro chu ka soi tu tak zo ko chu e voi ne hian ne tu phang phang te po in lo mu an lo ngai thang ni e a ta ka in mu pui ve lo in se lo na na chu dan chon thil mak le thil a ka po an yang a tu le mu tu dan pon e ka den mia lo chu a ma ro chu china kan ma a soi tu an khan e su ta rong mo na po hi soi se le di ria ma mu si chi an lo wa ke ma ni nge in a ta ka kan mu pu ya kan ra chi la kan dai pu an ngot lo chu an ra ta tong hi an mi rong bo le soi se le mu si ngot chi hi an ni lo zi a a ta ka tong tu le mu tu ka ni a chu lo ta ka chu ke ka u chok ni lo vin in chung kwa in nu le pa u le nau te e in rong bo pu sang sang ten e mak ta ra in tha ra po na an chang ve mai the chu ti khu na chuan pa thi na tanga chuk a ni ang em a rong bo na di kan em ti in se du chuan nang ma ni nge in rap ve u la dai ve u la pa thi an rong ro u ti kha e ka u chung chang chang kan se ve du ani e e ni e hello mong khu mai kha thu tam bo soi na hun te han om se thatu ra ne ma ro chu a to ngai tai dun din hun a hian khang i zui na zong zong kha alo a thla mange ti nge tun a hian a kha chu pathian o ne pathian lin chuai na ni puki ma he kar su lo ve emo a kar su lo ve ni ti ham tu chi kha puki ma rong bol dan hi tun hlu a hian i mo dan han soi te a o chu ma mai klem thu kan sa pa ma ho kar su lo su lo he me chung cha a hian len amma ne na kan ning sian ma pan ke ma lo khen ve dan sang tu teng e zor ma hian rin dan nei mi tam tak rin na ko nga ke kan ve kan tla na ko chuok te tu mai ka so kan ning ti o to phun kan na thleng lo wa final kan na thleng lo kan rin na zon cheo kan tla na
dik bernia kan sia zona huai tekin kan tlana dakina fia kan omun in ala lam don chau ti kadi dan china nia amba po khap ki mane na kai kong chau pan ka fia ru na sa thina ni ani pon min tia fia zia lo kong dan ke pon ka sa thiam lo i sabak kar lo pa che ma fia na di ro ni ka fia na sa thina ni ma di de de mi shin di ro lo thi tam tak ka phát hiện ra thì cứ chắc mày chúng ta cho nên ôi lâu lúa khai lâu tóc mày ôi lâu với năm chân lật lộ thật khát cái gì khác các kiểu sang đây mà xe mà khăn mình bận đẹp chắc tuồng chắc cả anh mình thả thế đâu anh riêng đồ na bằng đẹp bên mi cam chắc sẽ mẹ gặp riêng của đây mà anh mình thấy cái lâu xa tiền thì khai cái lên point thì khai มาเสียทิ้งลุงละไม่พูดนั่นแหละขัดเดียวเขาเราที่ข้างใครก็ว่าตื่นที่ข้างในการหันกลับเฉาแต่บอกว่าประตูหน้าเป็นเฮ้ยไม่กระทำนั่นอีโซจุดที่เราเสียประเทศนั้นเป็นสวยด่านตัวอันนี้ตานตั้งใต้แรงเองกันแค่นั้นโอ้ดีจุกคุณน้อยโซ่หลายเจ้าไหนตัวบอกว่าที่จะนั่นอีจุประเทศนั้นสวยด่านนั่นเองนั่นตานแต่บอกว่าที่ตัวเราที่ยังจะห่วยที่นั่นติดไม่ละคือช่วงนี้นุ่งกระสุยสูงเลยเดือดตักจนเออเห็นบ้านฉันเลยเราช่วงนี้มองหันตุ๊กตาหันกระตีเอ็มไม่เนี่ยฟลามาแต่ปกันขลังช่วยนางฮิตทุสอยตัวนี้คือช่วงเชียร์อินเดียขลังตีระงับกระเจี๊ยเชียร์อีสอยเฟียงมีนติดตกมาอยู่เชียร์ไปจมอกเราเชียงเวฟุตเชียร์ชีโร่อับวยชาติชีนอังโน่ท่านเดี๋ยวเลยอันนี้จะพูดจีบแล้วเอาช่วงเทลวะอาชอบกับพุยนะฮะกินขัดอ่ะบีรวงใต้ที่ขันเอาบัตรขันเอาเบียร์ยังไงอ่ะมิดไม่เจอที่ขันเบียร์ขัดเทียนที่ขันนี่ขันเป็นสาตรงเบียร์เราเป็นขันเบียร์ขันใส่ตัวเราเป็นตีมันชักกระดิ่งป๊อกป้าอาตัดจบเป็นที่ขันเราหนอมเวไหมไม่แม่เตียนแต่ป๊อกเบสเป็นเรื่องเก่าฉันอุปยินากันเข่งตัวนั้นช่วงนี้นั่นนี่จุดพอช่วงเล็กต่ออันนี้ทำพอทั่วถึงช่วงนี้อันนี้เราคัดเกณฑ์ช่วงนี้พอช่วงร้อนถ้ากันกล้าเอาพุ่ยแล้ววะโซ่ร้อนมาปากคนหลบแข้งตัวเนี่ยเห็นแล้วเสร็จแล้วเราจะพอช่วงร้อนมันเองหรอหม้อธรรมดาบ่เราเกี่ยวแล้วหุ่นที่จะพอกันเอาเจ้ามาเสกกันทุกปีเดือนแล้ววะมีอันตัวช่วงกันอีกช่วงนึงกันขับช่วงเราเวมาเราจูเมื่อดิกเนียเสียกงปะเทียนร้อนจุงเงินตู้สวยวางมาในเราเองทีนี้พวกกันกำลังบกมกปังอ่ะเราปานร้อนนะกันดันบินเอ็นนะดิกเนียเสียจวนจะมีกงอาจงกับเราเมื่อดิกทำเงินกับเราเสียทีจู่จู่สิ่งกันเกินเลียนอันนี้อ่ะทีนี้เราต้องมาบ้านสวยจังคือทำตักข้าดีเชื่อในจังโลกนี่แต่ชีวิตนี่ก็ช่วงนี้ก็ส่งในก็มีเราว่าส่งในก็ต้องคุยปัจจัยมีดีเราส่งในถ้าเราเอาแรงนั่งเห็นตัวเองแล้วปัจจัยมีดีเราเห็นที่ไม่ชีนะจงแต่ช่วงนี้อ่ะเรื่องสุดท้ายการเห็นที่มักตักตักอันสุดชั่วตาหนวดเชี่ยเราถึงจะบอกเอามาเนี่ยมาเราจู่ข้างข้าที่ประเทศแห่งนั้นเสียนะกันดีเสียละกันช่วงนี้เราป่าก็ช่วงนี้เทเหลาเราอมเราตีตัวเราทิ้งเต็มมีเทเหลาพวกเราอมเราหนีโดนอีอาหันทีไม่เทตัวเราจะพวกเขาอาอมมาเนี่ยถึงหน้ากันหันทอดจ้าเฮียหน้าอันทอดเองปวดตาก็จ่อยชินแต่ไอ้ไม่น่าถกเทียมันเลยทีไม่ตัวขันทัศน์ช่วยในคลับไม่เนี่ยข้างเด็กเขามีสิ่งกระจังจวนช่วยตัวอมเราเสียละกันจวนจริงไหมนะพ่อทุกชวนไว้กับกันในหลวงพ่อนี่เลยนะนานพอจนกันสาวรุ่ยเหมือนกันอันนี้ที่เจ้าอาเบียงใช้ไหมอะไรก็ได้วัดไว้อะทำกาละที่ครับอันนี้นี่ช่วยนักสังคมไว้อะปันนี้มันเชียนนังตนามันพอสั่งดูจะไปชวนกันตบสั่งต้องแจ้งชุมให้สวยกล้าครับชวนนี่สมเรียนสมเรียนสู้กับเฮียกระเจ้าเนี่ยหลวงอัดดีครับนี่มันเบียงลูกกันเบียงนะครับนะสวยอะที่รู้มักตัดจูอาวันนี้เลยถ้าก็การเดินตัวมาอ่ะประเทศนี้เราสวยนะอันนี้อ่ะแต่มาซึ่งตัวบ้านเนี่ยมันเกี่ยวกับมุชิตาอ่ะคุณอาหารมันลายเนี่ยเออ
จู่ๆไปพออาม่าซอยอ่าเข้มจังตักแลทีแรงเราเห็นเนี่ยเหมือนสิเล็มแล้ววะอืมเดี๋ยวชุดเดี๋ยวแลงบ่กันดิพอเห็นเนี่ยอะทุละติชิดบักจะเหมือนสิเล็มจวงได้แล้ววะอ๋อจู่ๆเนี่ยอาม่าเราชู่อัจเจ็บมุ่นมาอ่ะไงลายอ่ะอะกุดนูอันที่เดียมคุระลายอ่ะคุรปฐุมกลางปองอ่ะเห็นอืม มีหลวงพงษ์นะตัวรังไม่เห็นผ่านคุรังเอ็มชนิดแล้ววะเจ้าเวรห้องตัดฟิตทุ่มสแควร์เราจะชนยังอ่ะบางประเทศปักปากีสถานบาร์มาที่นั่นคนนี้เขาอ๋อคุรอะไรข้าเด็กตาขลังกันจริงจริงตลอดวะอ๋อข้างข้างในนั้นหลายอ่ะข้าข้าทิ้งตัวเองด้วยปุ๋ยเฮียนเสด กันเตียงแง่ยังไงมาคัดที่ขันอาหุ่งเลยทับเสกอ่ะชวนชุ่มตะปอชูถึงตัวเท้าชวนเองอาจุ่มอาขวาชอลินเตียเลนอวุ่นเลยเสกไหมอ่ะข้างหลังข้างนี้ยังไงบอกว่ามาที่ผมเยี่ยมเยี่ยมชูในยันนี่ข้างหลังข้าอาจุ่มให้ชูงานนะทุกคนเดินอาทิ้งปุ่นเป็นหมูที่ตะปอมาอินตะปอรังไปอินอันสา อาปาเนี่ยข้าเนี่ยถ้าเนี่ยมันทำมุ่งไปข้างสองข้างจงให้จงมาถกกันดีสิจวนอ๋อมีป้าไงจ่อยป้าไงถกอย่าหลังหนาจุอันนี้ตอนนี้อาทิตย์เทนี่ว่าจะตัวเจ้าปุ๊บอะไรข้าก็จะกุมงาปานี้ขัดจุเดี๋ยวข้าเองเอามาปุ๊บกี่มันละอาทิตย์ปวนเราเทนดีก็หมออาทิตย์ตีมักเองเนี่ยหมอหนังมาแล้วเชี่ยนตะเคียนเลยหมูเปียข้าปานี้ขัดจุหันสวยเดีย ที่ไรก็เส้นรำอาทิการหันลูน้ำมันกันหันขวานมากเกียนเตียนอาบานอภาราจางเลยโมเลนเตียนอะไรนะไอ้ที่ไรเห็นมอเตอร์กงไปดารุ่งหลังดอนอาทิเนี่ยอะไรน่าอมเราอาศัยไรก็ชวนจุดจุดกี่หมายเอ็กวันเตียนสามะองค์ปิดจังนะตัวไรเจนอาทิเนี่ยมันกระสามไปเลยไม่เจอละ เอ็มทีขัดกันเนี่ยมันได้ตั้งอังเล่อะไรตัวน่าอมเหล่าจนเสียงเงินรุ่นเลยฉักแล้วก็มันเนี่ยรุ่นเลยจะจนล่วงเลยผมผมว่าเลนจะป้องกันสุดเองอ่ะแต่สุขละทำสาดเองแล้วตั้งมาสังหารชวนที่เห็นเวทชาวฮะกันเสียงละงาเสียอะไรรวดชาวก็มุชิตตาหลังหมดตัวละลูดดอนมุชิตตาจุเก็บหมดละตั้งตาตาชิบหลอนชาวไงเนี่ยจู่จู่ กันออกมาเลยกันออกไลน์พออับวยปุยประคัดอันเนี้ยแล้วพามีแต่แบบเราเกิดโดนนะที่เห็นมอเตอร์คงน้ำตรงนี้ดูน่าจะน่าจะเล็กต่อแต่ส่วนที่ส่วนต่อทุกส่วนเนี่ยกะลาหันหูเล่ละวะทำไมขาทลาก้าวไปขัดอารมณ์อะไรเนี่ยนะด่ากันยิ่งกดดันไปอดิ้งชัดต่อไปเนี่ยข้างในจนสกปรกตามปนของการคงกะลาหักลึกตกไม่ได้ของกระรอก ลุงจะเจาะขัดยังข้างเนี่ยดินลุยก้านง่ายอย่างบุกอ่ะมอเตอร์ลุยถึงตรงนี้ตั้ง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 มอเตอร
chuan a dang kha soi ngai to le lo le pakhat ve han soi e ma ke mem chu i han bel le ne ka lu chu lo kan nei a thai kan nei a run lui e pa kan e ram ten an lo an nei far fur ne an wan thai ven him nan chek charan kho nga kal ri te an ku kan awa vaki zo kan tam ne ne mai a cái gì này về à cần vất cả là cần trông trai à lần qua cái gì cho cần về hình sâu lâu mình về hình sắc rồi anh chị khách thì không ba ác khởi sẽ thấy tu ý ôm cả là khăn cần thải hiếm rất lại là chú công cao tăng tập với đàn ông của chị nó phải mình giúp bạn pin pin lên nhá mà cần thì tốt hẹn hẹn cần lắm mà cần lắm không ai lâu anh chị à lắm lấy lùng khác ไอ้เดี๋ยวนั้นไม่จนร่ำเชื่อ
kanan ram ahan lua khoi zu le no te tui lua na ram ba soi le jom cha ma wa chu an ti ang de khan han lu ba sen ram di si le lu che le tu kan di chung khan mal so na ka de na sa ji kham ka ye me ma chu mai ba ka ve hin tu re sa ka ya ram da an ti ya kan ong lai khan e sa ka ye soi khai ong lai kon na khen ngai ma o tu tin chu ti na o ka do de ba ha mu tu re ong lai ka ngai e kan ka ve kan lo win kar kha kor aom ta kan et mai khai ta kan et ra le la ma hian in a khe ri le a thom ne kan sa le nga cho nen kan ri bu pi a lo ka se control kan mai ya chu mi a kan nan he ya thap de de le kan thom ma khan borai bu kan ti hi oma un hiam dak mai nazar an wa hi a bo na ni na pe tu ma ya chu zan min ve sa kan yang kan ti ma ya आमा खम मा आके राखा चोने नै जो ते खलो वे का पो इन का सलदोने बंदिर कन ते या सिम कारा के माइन का सुकु का छेतन हो वे तो कन रिया बु का चा हुन लफे मेला ए शिलाई नै का कला का का ना पिए हु फा लवा छका खान थो मा नै चन चन मा या खाते खाने का तेरा नहीं आती गई ना घर सेल कर का अकता हम पैरा सेल लूँ काम पैर छोप मैं अमित तेरा तोड़ चुनी है अमित सुन ऐ मेरा माँ अनुआ ने ले अनुआ नू माँ कहने का सके नू माँ ने हम बोल कैसे कच्चे कॉल लो जो जो कर दी जो तेरे तमने का ना होगा ना जो कर रही है वो कर रही है कर एंड थे लो मो अंचत सुपर बुकी मपा ने हैं ना मशीलाई कर कॉल पे निकलाई तो अच्छा सिलाई le khalang gan de gan ta pai wang ngo ba ga lo mo nga kan lo cha thi ni an lo ngai lo ma se bu ke mo pa te mi dang kan che de to sa ki sa tha ni te e khlai ram ngo tha lu tu ga ni an ei tu to ki ju pa ke min pe sa kan pe re re an ni sa tha chin lo ram chin cha la sai lo si lai ka po ve ka te chu ga nu ne lo mo gan ba ga ta san he om chen chen a om ma chỉ là cảm thấy tiếng bà đấy cả, hết tất cả là lâm quá nữa, sau khi chuồn môi gần chết chết, xuống chuồng róc róc, tiếng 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 xí lại cái, gần nô lệ cắt đầu cắt đầu, cả phần cái này cắt tiền hắn, nai tê tê, cái này thòng ngu nó lỏ, chẳng lẽ xí lại chọc má dòng cắn, ắc cắn cắn ắc quơ cắn mưa á, ăn học em ấy gần chưa, cho nó lắm cái ăn về tôi cắn má, sằng ngằn mông, tháo đeo ra đây lỏ là cắn mỏ mỏ. Anh muốn thấy cái linh thấy đó. Đấy, in thải hiếm chút, khát tiền sờ vào về. Sao cái hầm nó mà khát tiền hiếm. Sờ du cho nên cúng sòm cúng ăn mì về khát chút. Anh ấy ăn gì này ăn hiếm này. Đối với anh em con này lâu thì chăm chú, bất kỳ một đời khác lâu căn thành tỏ cho nên làm mát. Lắm bộ chỉ đây à, phim thì biết về gì. Chấm coi ngủ lúc cái đi lê đó là chủ bu ya mà cả mà mà lần đó chân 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 chít thấy cả lộc đấy sáng lẽ vào phòng tế cái nó phun khá là mất cái khá là những mấy à chấm tắm tập chủ cho mình ăn thì phải còn phải chiêm kinh buồn chu đi lạc bỏ bỏ nếu như là phải băm thân mình đang phải nó chút hạ chuẩn lâu ta là hạt tụ trên băng chuẩn của mình tắm thực hiện tụ là cái chuyện này là do là cái mà này là khen bộ này là quá tụ tụ em một lâu quần lệ tụ em một nghe là khen gì cần nghe là khen ăn à ào bụi tầm ấy trong cam thì mà vàng mà này khen ăn mấy ào bụi tầm ấy cần ôm lâu bộ cái gì số mà chú chú cần ôm thầy đó khóc mày à trong mấy cái chỗ này trong cam thiền này người tâm tạc hy vọng à bỏ ra nà này bỏ ra cái tiếng khổ ngay tốt ngay cả tôi tôi đã tập bỏ dấu lắm thở dấu lắm khó và tập bỏ vấn đề em gặp bỏ cho nên sẽ lâu bằng em nghe một à mà ngày cái tài hình thiếu lâu cho mình đi sẵn để nghe rồi chú chú dấu lắm thở thì cần lâu phở này còn ảnh kế dấu lắm khó và em bỏ lý xế chú khó và lâu khen tù là cho nên thím ổng em lợi chú cần hồ ngoài amara cho chú thím ngồi ngồi chú đi làm gì chết cần được ăn đậm na lâu ba ông khi anh em chú cần này của ai đó thì chú này à bắt tiền lâu lắm hiểu lấy à lấy lúc mà tiền lâu không khen thì ngon đón lâu cho phao bên
the Lord's Prayer and dear lal bia na lal chong trai na kan pa ba na mi ning jam lo se iram lo khen lo se de dai chin long kam ki i la ram he nu la hen pa thien la ram nang le ke ya khen na ra chu ba chon le chu ram pa thien la ram kai ma ni ya khen na ten he ram tharin lo don chu ti ti lo jan khoi mai ya ram ni lo don an huna na ara me ba chun lo la Kita boleh ni, kita boleh kekalang kekayaan ni lo. Akong tu, mesti boleh dah cung tak siapa. Bukan macam ni nak nanti cawe lo. Cung tu tu outdoor itu awal mah, masih di malam pun pun lau ngeri. Oh, katanya masih pun ni nak silang ah. Lau teh lau ni di outdoor tu lau tong katanya. Malu tu lagi lau teh ya, kong itu aje siapa, entarin. อันนี้จู่นี่ข่าวกันกองทุนตาประกาศเลี้ยงอีตัวในที่ต่างๆในหมู่นั้นอินดีเพนเดนซ์กันตีโฟร์ที่เราแข่งกันเงี้ยให้ที่อาร์ตีไม่มีไอ้ตั้มตับสยามปุ๊บเอ๊ะกันมันก็จู่ว่าให้มาลุยโป่งตัวเดียวนี่อินดีเพนเดนซ์แต่จู่ไปตุกอันหันเตียตั้มตับก็รู้จวนอินดีเพนเดนซ์แต่จู่ไปที่อัน อาคุณที่ชวนอาหารเลยเนี่ยมันติดทุ่งน้ำมาไอ้ที่ต่างเลยมันนั่นต้องกำลังขัดจ้องสวยเดียวเนี่ยมิจฉาลังเฮียนบุ้งทาร์กันกายงารำทาร์กันชวนกายโดนอันนี้ชวนเคยมาเนี่ยคำเดียวเฮียนจุ่มนี่เราจังตู้อบนั่นหวยหมดตู้เอ็นคนนั่นหวยอันนี้ก็ชวนอัดทาร์เทียวเทียวเนี่ยเนี่ยโมเบชันเนี่ยโมขัดยังไงจวน จุ่มนี่ชิจวนอินดีเพนเดนซ์ที่เราโรเลยนะจู่จู่เองอันนี้เนี่ยกำลังยันอินดีเพนเดนซ์สมวงที่เราจู่ก็สวยเทียวว่าประเทศกูจับตะกะเราเทน่าจวนอาดูจวนใจน่ะบางมังไทยอามาอินเดียไงจุงอาโปกูตักกูทักกันหอยจวนมิชวาไทยจู่คงเราจู่ลาลปามีถึงลาลปานามูติลเทนันเอาปุยะ อามาจะค่อยคงเงี้ยดิโดนเดี๋ยวเราจะลับปากร้อนจังอ่ะกันหัวเวลวันนี้ไปอินวัดเทียนอะไรร้อนอ่ะกันเทียนเทียนไม่ชอบไปบอกกันดิคุ้มไหมอืมตอนนั้นตัดถุยเลยกันดิคุ้มไหมอ่ะไอ้พวกกิมฮิซุยลายเฮียนวัดเทียนโอ้ตัวเองตรงเส้นเราสั่งกันจุนอามังเอ็มเอ็มมาตรงสีเหลืองเหลืองตัวตั้งจัดอินเลยตาถุยโอ้ยกันดิเนี่ยนั่นเองเนี่ยจุนุปขัดเฮลายตา มิทิลมิทิโซนนั่นตัวรุ่นเสียงรถเนี่ยอับรามอิสซาก่าฮาวิตัวอับบัวใส่อังเมฆันหลังให้เสียงจัดจ้างเลยนะครับอาวันปุ๋ยเรขลายครับเฮ้ยไงตัวนักเล่นทุยดูขบมือเนี่ยเสียบไล่เรื่องปกครองปะเทียนนั่นจะชวนเด็กตลกเสียตลกเสียตลกเสียตะการเนี่ยมีอะไรสิว่ากันหันติดตาเจ๊งอ่ะจบเลยจีละเฮ้ยปะเทียน อมปุ้ยนะตีเราด้วยเลยหรือเปล่าไม่ใช่งานจ้างงานตีเงินไม่นั่นหรอกเรื่องรู้หาฟิล์มเด็กอาชุนก็จะงานตามพวกไงเราข้างหลังกันติดเทิดค่ะมิชินอาจจะงานนั่นเราถึงทุกข้าวอีสันปนเลยหรือเปล่าอาจารย์ปนใส่ข้าวกระลาวเลยอ่ะทัวร์ดังเสียสั่งจงกรรมหนังเลยนะข้าวมันไล่ก็จะกระลาวเนี่ยเดิน สมัยเปียละมาเกย์ไอ้ทัวร์ยังมาปุกิมาชูเล็กขัดเตยมาเชิงตุนูเล็กป่ะเอ็งกิมไหมอาคุณมาสลัมต่อไปเขาเวลามาต่างไรส่งจะพอเสียเชิงตุนูเล็กป่ะเนี่ยประเทศนี้น่าสวดตาอีเฮลวันชุ่มกว่าอันปมพุ่ยทับทับเลยกับป้าเฮียนกับอูนเอาเตียนประเทศนั้นจะงาทุ่นดิบทักไหนได้พวงเลยล่ะเกย์เป็นเป็ดพวงเนี่ย ตัวนั้นมีเรื่องตัวตั้งตัดที่ตะปอยันตัวนั้นสอนในการเตรียมชีวิตเตรียมร่างเอากันที่ตะปอยอันช่วงแรกขัดเป็นอีเฮลเป็นอันสมบูรณ์ทับทับเองคุกิมาช่วยนี่จู่ๆอันช่วงแรกขัดเป็นสองส่งอันดูแลป่าเป็นเอ็งมาช่วยบ่อยไหมล่ะเป็นตัวอินสันตัวแค่ตั้งยันสตาร์ตตัวจู่ๆตัวจงใจเราดีจวนที่แท้จงนุ่นจงกังหัวจู่อันเดียวเดี๋ยวทัวร์น่ะ มิลกายช่วยตัวปะเทียนปะขัดลาลป้าเทียนช่วยตัวอยู่หัวหน้าจุ่มรำมันโอเคนะจุ่มจุ่มนี่ไอ้กระเรียนรวยเนี่ยเอ็มไม่กันเสียแต่ตอนพ่อพ่อหมอนี่กันเสียจุ่ม
นี่เราชวนยังเคยมาในของของกันเราเตียงที่ชวนถือแฟกันกำลังอ่ะกำลังเสียประเทียนกันทางเราบางทีเราชวนเราบ้างมั้ยเนี่ยมาใช่ไหมจะชวนตุกิมาจุงจางเอ็มว่าที่ตุเตะเอ็มว่าตรงกันนี่ขัดยินสวยจับเอ็มว่าหันสวยลันดูยังไงชวนหันสวยเด็ดเจ้ไบเบิลที่ก็เดินกาหน้าแหละกันเช่นบุญทุยปันอิสระอีเนี่ยไม่บุญเฮียนสวยเหล่าเราเนี่ยเราตัวน่ะพุกิมาหันกลางรำกันเตียงทรงทรงแต่พอไม่บุญเนี่ยเอ็มก็พิลาอภิเษกเลยรำไม่ดำดำแต่พอเรากำลังอันนี้เจ้าเราปอภิเษกเลยรำให้เกี่ยวนะจางเสียอีละถึงเกี่ยมานี่นะทุกทุกนะเสียงเฟลไม่เหล่าเองที่ปอจิตเนี่ยนะดำดำแต่พอเราละก็หนกมักร้อนจะมีคนอ่านชวนไบเบิลมิลินที่เหตุเกิดมาเนี่ยทั้งเรื่องนี้เป็นชุดชุดนี่สระทินเห็นนังเมียนเราอมแรงเลยปนสิ่งเชียงเราไม่ละกินปัจเจียนเห็นอาเซียนดีเลยละทินจงใจพูดตะโกนไงปัจเจียนมันง่อยง่อยตะไปจงใจพูดไงตกเรื่องไม่ยากทำตะเคียนชวนไว้ขัดหัวจงใจพูดเองละกินอาทิตย์ต่างแรงชุดกันไงด่านเห็นเลปาเห็นรัวเรียลโดนหลอกอดูด่านเห็นรัวเรียลละรัวเรียลตู่มาร้องไงละอดูด่านนั่นติดตั้งตกไปเฮ้ยกันเชียร์ตะโพยหมอลุตุ่มไหมอ่ะกันไงด่านเรียนนี่ละเฮ้ยกันรำมาตะโพรำโวตัวรู้ปุยตะกันเตียงตะโพเรามิ่งชะตัวตะโพนอมันอิทัยเองพ่อเนี่ยรอสิปะเทียนไม่จงใจปุยไงปะเทียนนั่นมันรู้ปุยตะกันมันไลน์กันปากหัวมามิชิงเวไหมอันนั้นนี่เท่าดูแต่พวกมิชิงเวไหมกันมาหุ่นเอ็มมากันสวยเทียวช่วงวันเช้านี้ช่วงดินพนันเราแข่งกันเราปามาตีจากเซตินอีกูพูดเองแต่ก็ชนะแต่พวกนี้อุปาเตชุดเตะเตะกันอันเดิมไม่ชินไอจุกันชินก็จ้องใจพูดฮาวันจูบไปไม่ชนะก็สิ่งงามตัวนี้ชุดเตะครบจนอันตามเราปามากันพูดชินตัวนั้นทีเดียวนี่ตาจะตัดจังกันรำบ่เห็นริ้งตัวนึงมันจะนักงาอดีตจงเล่ชาจงเห็นตัวหัวใจเห็นกันแล้วนะมีทั้งตัวเราจงกันตัวหาตีกันได้อินเสกันได้อินเสมังเราอามาเราจะทาราวลงจ่าที่อัตตโตนะจู่มีหัวใจชวนกันนั่นรำคอยสูเล่นมันจะตัวหลวนมารำจ่ามาตราไอ้บุตรรำไอ้ตัวร้องเฮียรำเราป้ามาส่งน้องกันตีมีสาวรำเนียปอจู่เตียงอังชวนเห็นหาสนามังอันนาแข่งงาตามแต่พอละตามทาราวะทาราวะมาบุลลี่เราแข่งมาสมัยเทยังไงแข่งมาสะดองก็ใช่เราที่สลัมจามไงจุ่มมีหุ่นอาจงคงไงตัวรองจุ่มมีตาชวนลลปามีแต่ตาดินปุกิมาเล็กเองนี่แต่พอหันทิตาอีลาบุลจันนากันเตลเววางเงินให้สวยกายเตลีละลลปามีแต่ตูเตลก็ต้องกันใช่เราจุ่มหุ่นอาจวนทั้งหมดตะกะเฮียเฮียงนาราเนี่ยเราเทนันทีนหมดมาเตะตัวเต็งให้ลวดต้องใช้ลูกอินสักทุกปีอาจจะมีตอนช่วงนี้คือไล่ถอดชั่วสมเด็จไปหันถอดชั่วในนครของผมเราว่าจะมีชั่วอันนี้ทายังลัลปาร้อนช่วงนี้นั่นทีนี้ชวนขลังกงอาจจะพกหันเรื่องไว้ตัวนักปฏิญโรนช่วงนี้เอาในตายละอาถามอาทีริงก็บอกไม่ละวินปฏิญโรนช่วงเสร็จที่เคยมาเรื่อยๆช่วงนี้เองคงก็สอดอนี่ละปะเทียนดาบไปบอกว่าสักที่ชาติที่อืมอืมอ๋อผมเห็นไหมข้าคุณชัดไหมเพราะผู้วิเอลันอาจารย์ป้าปุกิมารงโบนั่นแหละนี่มันจะต้องเรื่องส่งไงเนาะตะกินติการมินศิลาอ๋อไอ้น้องคุ้มไหมอ่ะอืมทีมการสวยเวดูจูอืมตูปุ่นปะเทียนรงโนบอลินเองเองหมดทีมักตักตักเตโปโลสุยโลเอาชัวปืนอากันไงดันโลเอ็มกันหมู่ดานเราอังดึกตะปนรงเราบ่งปอนิเซปะเทียนนิมันอันเรานี้ไฟจวนกันสวยเชียดนั่นเลยกันเดียวโสนะฮิอลาปุยทุยไทยลุตุกันในตีฮิเรียอิละกัดวะปะเทียนเฮียนอฟาติฮิอาชันคุบมายะทวางเฮาคุบมายะอาฟาลงบอลตู่อฟาตักเตะติดูดาเลมุสิตู่จูกันมิดเน่าเตะคอยอัติมีขาจุดที่เฮียนคุบจวนอีปะเทียนเฮียนอาลงบอลตู่เตะอฟาเตฮีอัชนาทวังอาหัวชูวังชวนปะเทียนฟ้าเตฮีกันโลติดูดังกันโลสวยเชียงกันโลติเรียมังะมุสิตตะกินกันโลติยังติฮีเหล่าอมก
katia thil tu le nga thla tu te pon helai tak hi chu fim khur tlangila trong tlem zo kila kan fak theilo ani pon kan trong trai pui theilo ani pon e ngoi thei zo ila ti lai kha thiam lo de hun kan soi ve du ani chu ora puvia along om khop mai hun che takka hun tho tak ti hian min siam saka na in chum ko pakhia ni mal so vek chaw ro si ti kha ato kan khana ni sela thange ti ha ten bokan lo ne